ఎంపీ కేశినేని శివనాథ్ ఆధ్వర్యంలో హైదరాబాద్ ఎన్ఐఆర్డీలో 3వ బ్యాచ్ నైపుణ్యాభివృద్ధి శిక్షణ కార్యక్రమం ప్రారంభమైంది. డిసెంబర్ 15 నుంచి 19 వరకు 5 రోజుల పాటు జరిగే ఈ శిక్షణకు ఎన్టీఆర్ జిల్లా నుంచి 45 మంది ఎస్హెచ్జీ మహిళలు హాజరయ్యారు. మహిళల ఆర్థిక స్వావలంబన లక్ష్యంగా నిర్వహించిన శిక్షణలో 30 మంది మహిళలకు వర్మీ కంపోస్టింగ్, నేచురల్ ఫార్మింగ్ పై శిక్షణ అందిస్తున్నారు. వ్యవసాయ నిపుణుడు జి శేఖర్ ఆధ్వర్యంలో నేల పురుగుల జీవచక్రం, ఇన్పుట్స్ ఎంపిక, ప్రదేశం ఎంపిక, బెడ్డింగ్ మెటీరియల్, ప్రీ కంపోస్టింగ్, తేమ కొల్చే విధానాలపై ప్రాక్టికల్ శిక్షణ ఇచ్చారు. మరోవైపు 15 మంది మహిళలకు తేనె తయారీ, తేనెటీగల పెంపకంపై ప్రత్యేక శిక్షణ అందించారు. అపికల్చర్ టెక్నాలజీ సెంటర్ అధికారి రవీంద్ర కుమార్ నేతృత్వంలో తేనెటీగ జాతులు, పెంపక పరికరాల వినియోగం, ఫ్రేమ్ క్లీనింగ్, సిఎఫ్ షీట్లు అమర్చడం వంటి అంశాలపై ప్రత్యక్ష ప్రదర్శనతో శిక్షణ ఇచ్చారు. స్వయం ఉపాధి అవకాశాలు పెంచుకుని భవిష్యత్తులో ఆర్థికంగా నిలదొక్కుకోవాలని నిర్వాహకులు తెలిపారు.